Speed of the sound wave is 700 meters per second. How long will the wave take to travel 7 kilometers? సో ఇక్కడ ఏమి ఇచ్చిన మనకు స్పీడ్ ఇచ్చినాడు. స్పీడ్ ఫార్ములా ఉంది డిస్టెన్స్ బై టైం. మనకేం కనుక్కోమన్నాడు, హౌ లాంగ్ విల్ ఇట్ వేవ్ టేక్స్ అన్న అంటే టైంని కనుక్కోమన్నాడు. దెన్ టైం ఈజ్ ఈక్వల్ ఏం రాసుకోవచ్చు, డిస్టెన్స్ బై స్పీడ్ రాసుకోవచ్చు. డిస్టెన్స్ ఎంత, డిస్టెన్స్ 7 కిలోమీటర్స్ కాబట్టి మనం ఇన్ టర్మ్స్ ఆఫ్ మీటర్లో ఉంది కాబట్టి స్పీడ్ ఈ విధంగా రాసుకున్నాం. సో 2 zeros క్యాన్సల్, 7 1s 7 10s. సో టైం ఎంత, 10 seconds. ఆప్షన్ నెంబర్ 1 10 seconds.